어제 그 보령권 조항이 너무 안 좋아서 뭐 조기 입항한 배들도 있었고, 뭐 많이 하신 분이 뭐 10개 20개, 엊그저께 청주어부도 나가서 20 몇 개 하고 돌아왔고, 그 전날 생활낚시장 가서 또 20 몇 개 하고 왔고. 야, 이거 뭐 어렵습니다. 이번 사리는. 수온이 아까 출발할 때 18.7도로 떨어졌어요. 네, 미니미니 어서오세요. 네, 그림은 멋집니다. 지금 네, 조용합니다. 바다 상황이. 하나 맞습니다. 일단 쭉 가져갔는데 사이즈는 그다지 뭐 크진 않아 보이네요. 오전에는 항상 사이즈가 작았던 것 같아요. 쭈꾸미일까요? 나왔네요. 사이즈는 크지 않은데, 이거 디오디오 수박 레이저 애기에 하나 나왔습니다. 단차 20에 가지줄 10 줬습니다. 단차 20에 가지줄 10. 오늘 첫 번째 갑오징어 으로 왔는데, 야, 이거 정말, 아유, 제발 쭈꾸미만 아니어라. 쭉쭉 땡기긴 하는데, 그렇지. 정말 역시 사이즈가 그렇습니다. 저번에도 말씀드렸지만 작은 사이즈들은 우리 또 못 잡으시는 회원님들 나눠드리도록 하겠습니다. 이따가. 그래도 2마리 나왔네요. 자, 희망이 보입니다. 생명체가 있다는 거는. 조금씩 이제 커지길 바라면서. 어우, 야, 일단 빨긴 잘 빱니다. 오늘은 사이즈가 작아서 그렇지. 조금 커졌네요. 조금 커졌어요. 자, 일단 이 디오디오 슈림프 수박 레이저에 지금 반응을 하고 있습니다. 하나도. 어우, 연타로 좀 뭐가 나오는데요. 여전히 사이즈는 고만고만합니다. 활성도는 좋네요. 애들이. 엊그제만 해도 이렇게 쭉쭉 빨거나 끝보기 보듯이 막 이렇게 치고 들어가는 게 없었는데, 오늘은 조금 그래도 괜찮습니다. 엄청 좋아했습니다. 박영구님, 너무 안 춥습니다. 오늘은 너무 정말 따뜻하고 그냥 아름다운 날씨에요. 이미 자켓을 벗으신 분들 계시고요. 저 아래쪽에는 현재 갑오징어 4마리 했습니다. 자, 한 번 더 왔어요. 얘는 100% 갑오징어예요. 좋아요. 이 녀석 힘쓰네. 이 녀석 오브라. 정말 죄송합니다. 쭈꾸미였네요. 바보 같은 녀석. 쭈꾸미 갑오징어도 아직 모르고 낚시를 하고 있으니. 저 우엔인데 화면이 반전이라 저 오른손으로 돌립니다. 야, 이거 참 극복을 해야 되는데, 어떻게 조금 얘도 무게감이 있는데, 이게 설마 쭈꾸미가 또 펄럭펄럭 하고 오는 건 아니겠죠? 이 녀석. 따 쭈꾸미 사이즈는 크네요 정말. 어휴. 오늘 70수요? 70수 오늘 어려울 것 같습니다. 지난번 하와이어 타서는 70수 하고 갔는데, 지난 2주 전이었나요? 그때 70값 딱 찍고 제가 첫 올해 갑오징어 장원하고 갔는데, 올해는 모르겠습니다. 오케이, 조금 커졌습니다. 조금 커졌어요. 날씨에 오늘 하나도 안 춥습니다. 정말 따뜻하고요. 빨리 시청시간 4000시간 됐었습니다. 4000시간이 돼야 이게 뭐 후원이 되는 거군요. 일단 저는 후원이 안 돼가지고. 어이구야, 뭐 일단 또 붙었어요.
자, 이대로 패턴이 유지된다면 오늘 분위기가 좋을 것 같습니다. 감낚시하면서 먹물이 딴 분한테 튀기면 어떻게 해야 되나요? 본인이 치겠다는 거죠? 이건 뭐 어떻게 죄송하다고 해야 되는데, 이 갑오징어 낚시 그 정도 감안하고 낚시하는 낚시인데 먹물 테러 당하는 거를. 근데 이제 먹물을 안 튀게 넣는 방법이 있습니다. 좀 번거롭긴 한데 두 가지 방법인데, 하나는 꼭 잡을 때 애기를 잡으셔야 되고, 그것도 귀찮으면 제가 보여드릴게요. 그렇게 살짝 애기를 잡았죠. 잡은 상태에서 로드를 꽂으세요. 꽂고 이 갑오징어를 바깥쪽으로 향한 다음에 배를 이렇게 잡으시고 그냥 이렇게 넣으시면 됩니다. 그럼 덜 튑니다. 막 이게 회전하면 오징어가 확 돌면서 튀거든요. 그것만 조심하면 됩니다. 500물이 넘어가면 초보분들은 조금 컨트롤하기가 어려워요. 옆 사람들하고 줄거림도 심하고. 근데 만약에 직장인이라면, 뭐 저도 직장인이라 그 물때를 100% 좋은 물때만 맞춰서 오기가 힘들잖아요. 그래서 그냥 되는 날 나갑니다. 뭐 조항이 좀 떨어질 거 각오하고 그렇게 나가기 때문에, 너무 좋은 물때만 찾으려고 그러시면 조금 어려우니까. 근데 일단은 추천을 드리자면 500물 이하를 추천드립니다. 네, 정동수님, 오늘 뭐 쉽지 않은데 한번 열심히 해보겠습니다. 지금 초반이라 제가 조금 챔질을 세게 하고 있습니다. 좀 패턴 좀 보려고. 여전히 뭐 사이즈는 고만고만하네요. 네, 청주부님, 정은지님이 가벼왕님입니다. 무서운 분이시죠. 올해 드디어 팔자 광어, 대광어 조사로 등극을 하셨고, 오천항 비바호에서 올 초 봄에 선장님 바닥에 걸렸어요. 그래서 선장님이 로드를 한번 봅시다. 고기인데? 그래서 그래서 막 으쌰으쌰 올렸는데, 이야, 팔자가 딱 나왔습니다. 야, 이거 10월 말인데 이러지 말자 우리. 정말. 일단 고맙게도 마리수는 나와주고 있습니다. 사이즈가 아직도 영 마음에 들지는 않는데요. 차가운 바람이 애기 뭔가요? 애기 저 디오디오 쉬림프 애기 수박 레이저입니다. 또 왔습니다. 다들 수박 틴셀을 쓸 때 저는 반대로 다른 걸 쓰고 있습니다. 조금 아주 조금 커졌습니다. 다시 한번 보여드리면, 이거 디오디오 수박 레이저입니다. 역광이라 보일지 모르겠는데, 네, 저 3일 전에 정말 고생했는데 그 쭈꾸미 낚시 가서, 오늘은 좀 이상하게 나와주네요. 호호, 이거 쭈꾸미 같습니다. 이거는 쭈꾸미. 물이 아직도 느려요. 600물 대비 지금 흐르는 속도가 상당히 느립니다. 그러니까 이제 쭈꾸미가 자꾸 붙는 상황이고요. 조금 더 물이 화려하게 가주면 좀 잘 나오지 않을까 싶네요, 오징어들이. 이동식님, 갑이 잘 잡는 비결 있나요? 이거 잘 잡는 비결은 제가 뭐라고 말씀드리기가 좀, 한 가지는 확실합니다. 경험. 수많은 실패. 경험치를 얼마큼 쌓을 것이냐. 레벨업을 계속 해야 되고, 전 항상 말씀하는 게 게임하고 비교하는데, 게임의 레벨업 하듯이 계속적으로 실패를 경험하고, 많은 주변의 분들 낚시하는 거 좀 보고, 컨닝도 좀 하고 그러면서 느는 거거든요. 이게 저도 뭐 처음에 잘했겠습니까? 처음에 엉망진창이었죠. 저도 말도 안 되는 낚싯대와 릴 가지고 스타트를 했었는데, 집에 진짜 창피하게
아이스박스 빈 통으로 들고 간 적도 많고. 이거 왜 이러죠 근데 갑자기? 뭐 바닥만 닿으면 나오네요 지금. 왜 이래? 그러면 그렇지. 야, 쭈꾸미 사이즈는 정말 살벌합니다. 전투낚시님, 혹시 제가 갔던 날 그날 같이 가셨나? 저희 여수 10월 17일 날. 와, 그날 9시 출항했어요. 추워가지고 죽자 살았습니다. 손발이 얼어서. 일단은 이 꾸준하게 디오디오 수박 레이저에 지금 반응하고 있습니다. 뭐 폭발적이진 않지만 그래도 제 예상보다는 좀 나오고 있네요. 오늘 날이 안 좋아서 안 나올 줄 알았는데. 맞네요. 일요일날 전투낚시. 맞아요. 제가 그날 갔어요. 여수 헌토. 와, 진짜 현재 13갑입니다 13갑. 그래도 그날 막판에 대포알 2개 만나가지고 기분 좋게 집에 왔습니다. 자, 또다시 그 물골 라인으로 들어온 것 같네요. 지금 늦자마자 또 입질하는 거 보니까. 야, 역시 묵직함은 쭈꾸미입니다. 어우, 이놈 대가리가 정말 부러운 대가리 사이즈입니다. 바리바리님, 저는 안 띄웁니다. 그냥 봉돌만 세웁니다 바닥에서. 안돼 안돼, 이거 하나밖에 없는 애기가. 오케이, 빠졌습니다. 제가 저번에 영상에 말씀드렸죠. 바닥에 박혔을 때 바로 강제 집행하지 말고 조금만 기다리면 얘네들이 이렇게 물고 나온다고. 일단 살렸습니다. 여기 또. 이게 뭐야? 이게 뭐야? 와, 쭈꾸미가 배도라치를 먹고 있었네요. 이야, 시원합니다. 당안포구 하와이오입니다. 여기 안면도권 태안. 자, 이것도 느낌이 쭈꾸미 같습니다. 왠지. 근데 무게는 모르죠. 워낙 또 아까 또 쭈꾸미가 사이즈가 컸으니까. 오징어 나오네요. 자, 역시 나와줍니다. 자, 왔어. 이번에 쭉 빨고 왔네요. 이렇게 힘차게 빨고 왔는데도 사이즈. 그렇지. 좋았어. 자, 나왔습니다. 나왔어 드디어. 아이고. 야, 이 녀석 하나 주네요. 회 떠먹으라고. 아이고. 한치로드는 어떤 게 좋죠? 보통은 그냥 쭈꾸미 갑오징어 때를 많이 가져가세요. 근데 올해 그 아부가르시아에서 엄청 싸게 그 갑오징어 한치로드가 나온 게 있었어요. 아부가르시아 컬러즈인가? 그게 10만원 안쪽이었던 것 같은데 10만원 안 됐어요. 그거로 제가 올해 가서 재미를 많이 봤죠. 근데 다 품절됐어요. 한치 시즌 시작하자마자 한 달 만에 다 품절됐어요. 아따, 이 녀석 제대로 걸렸네. 감아버렸어 얘를. 어휴, 촉수가 끊어졌습니다. 왔네요. 야, 물고만 있어요 진짜로. 살짝. 야, 예민합니다. 예민해. 뭐 초심자시면 전 개인적으로 9대1을 추천드리겠습니다. 조금 익숙해지시면 8대1로 바꾸고. 자, 잠잠했던 입질이 레이저로 바꾸고 나서 다시 지금 하고 있어요 입질을.
야. 지금도 살짝 물고 쑥 들어갔는데 조금 입질이 살아나는 것 같습니다. 느낌상. 좋아요. 좋아요. 조금씩 커지고 있습니다. 야, 조금씩 커지고 있어요. 아유, 젠장. 와, 쭉쭉 빨고 들었는데 못 쳤어요, 지금. 본다고. 왔습니다. 지금도 노지가 계속 있나요? 지금은 정말 전형적인 끝보기 낚시처럼 소리대를 쭉쭉 빨고 들어갔는데 아이고 줄이 엉켰네요. 잠시만요. 또 빨고 들어가네요. 네, 가지채비 단차 20에 가지줄 10cm입니다. 애기를 바다에 버려요. 와. 얼마 전에 또 어떤 일이 있었냐면 그 배들마다 여기 애기 꽂아놓는 케이스를 장착해 주신 배들 있잖아요. 그 출발 전에 사람들이 이제 자기 오늘 쓰려고 애기들 가서 꽂아놨단 말이지. 그렇게 꽂아놨는데 잠깐 선실에 이동 중에 자러 들어가는 사이에 거기 있는 AJ하고 야마시타 애기만 싹 훔쳐간 거예요. 그런 분도 봤습니다. 누가 훔쳐가는지 어떻게 할 거야. 그 자고 있었는데. 자, 일단 그래도 심심치 않게 하나씩 나와주니까 정말 다행이네요. 이게 좀 라이브 하는 만큼 오징어가 좀 사이즈가 크고 이래야 좀 보시는 맛도 있는데 오늘은 아직 그렇게 큰 사이즈는 나오지 않네요. 일단 반응은 계속 하는데 좀 전에 회 뜰 거 하나 나왔고 일단 개체수는 여전히 많은 것 같습니다. 아직은 먼바다로 다 안 빠졌어요. 이야, 역시 묵직하면 이런 놈이야. 와, 쭈꾸미가 이게 무슨 어이구.